অইতো নায়। তো তেরাবির নামাজও পড়া লাগে। রোজা মাস, রোজা ধরিয়া সুদ খাইতায় নি? অইছে না নি সামনে? ও, আমরা জিলাপি বেচিতাম আর কি, ওটার লাগি। আচ্ছা, বালা, বালা রে বাবা, বালা। কে বলে, বলে রে, ঘর বাড়ি বালা। হাসানি, ওই। কিতার লাগি? ওই, ওই, সুদ করে গিয়ে। ইগুর মাত মাততে লাভ নাই, বুঝছো না নি? যেন যাইবো বাড়ি আলি ঠেঙ্গা। কোনোদিনই সুদ খাওয়া বাদ দিলে না। তুমি তাইন যেন বন্ধন তাইন টেকা লও, ও আগে লইলে আমি বুঝাইলাম, কইলাম ইটা লইও না। তুমি তাইন সব জানো, আমার বউ গেছে। জানি, তুমি কান্দিতায়, মেম্বারর গেছে যাইরায়। ও বউ, ও বউ রে, তুই অপরাধী রে, আমার এত সুন্দর সংসার নিয়ে খেলার অধিকার দিল কে? ও বউ, ও বউ রে, তুই অপরাধী রে, আমার ঘরের হান্ডি বাসন নিয়ে খেলার অধিকার দিল কে? ঘরের হান্ডি বাসন নিয়ে খেলার অধিকার দিল কে? আরে ও ভাই, কিতা অইছে? অত দুঃখর গান গাও। না, কুন্তা নাই। ভাবির কথা মনো অই গেছে না কিতা? বালাউ মনো করো। এক কাম করো, আমি আর যুক্তি দেই, দুদিন মানো। কিতা? তুমি বুঝছো নি, ভাবির কানো যে কুনু মন্তে খবর দেও, বলে তুমি বিয়া আরো খান করলিতায়। তুমি অখান কইতরায় নি? এমনে ভাবি ছুটি আইবা। তারা আরো যাইবা থানাত গিয়া আরো কেস দিবা আমার উপরে। আমারে তুমি ধরাইতায় করি লাগছো নি? কার কত যুক্তি হুনতাম। সবর যুক্তি হুনিয়ার হুনিয়া আমার মাথায় আর কাম করের না। আমার বেটিয়ে আড়ুয়া বানাইলিছে। ইতা অত বেতালা নি মানুষ। তে ইতাত লাগিও না, বুঝছো না নি? আরো কুনবায় ফাঁসাই দিবা, তে আর বাদ দেও, লাগিও না ইতাত। কুনু দরকার লাগলে ভাইয়াইন্তরে কইও, আমরা আছি তুমার লগে, বুঝছো না নি? আচ্ছা, ওই বই। এখন আর তে যাইগি ভাই এখন, হ্যাঁ? আচ্ছা, যাও, আল্লাহর হাওলা, যাও। যাই গিয়া। হায় রে হায়, আমার দুখ তো সারাইউ বুঝবাইলা দুনিয়ার এলাকার, আমার বউয়ে বুঝবাইলো না। হো বউ, হো বউ রে, তুই অপরাধী রে, তোর বাপর বাড়ি আমায় একা থইয়া কেমনে গেলে রে? কে ফোন করলো বা? হ্যালো, ওয়ালাইকুম সালাম। কও চাইন বা, কিতা অইছে? ওই রে বা, তুমার তানর ই বিচারে তো 3 দিন হারলাম গিয়া আটিয়া। বিচার তো কুনু লাইন লর না রে বা, মাতিয়া আগুয়ানি যায় না। আর ইতা যেতা পয়সা দিছলায়, ইতা আর আমি কিতা করমু কও চাইন? একলা একজানি বেটা কত আর আগুয়াইতাম কও চাইন? আর যা দিছলায় ইতা অইতো না, আরো কিছু মাল লাগবো, বুঝছো নি? আমি এমনেউ লাইন দিমু, আমারে খবর রাখিও কিছু। আমার বায় খিয়াল রাখিও, খিয়াল রাখলে ইতা এমনেউ লাইন অইবো। আচ্ছা, অইবো তে কইছি না নি, অত টেনশন করিও না, অইবো এমনেউ লাইন। চাচা আছি না নি, চাচা থাকতে টেনশন নাই। চাচার বায় খালি খিয়াল রাখিও, চাচা এমনেউ লাইন ধরাই দিমু সারারে। সব শেষ অইবো। আচ্ছা, রাখি দে। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইছলাম আপনার খবরে, আমি অখন বাড়িত থাকি অবায় দিয়া আইয়ার আপনারে তুকাই তুকাই আইয়া অখন দেখিয়ার আপনারে পাইছি। ইয়া আল্লাহ, আছলাম পড়িয়া, বুঝছইন নি? আচ্ছা। অখন আইছলাম অতা লাগি। তা কুয়াশায় ভিজা তো গা আছে। ও, বয়াত লাগিয়া একটা আছলাম পড়িয়া। কিতা? আইছলাম অতা লাগিল মানে। আমি বুঝবাইয়ার, মাগরিব বাদে হে আইবো না, অয়, অয়, অয়। অখন ইখান কিলা কিতা করতাম? অখন আপনে কইছইন দিবা আমারে সাহায্য করবা, ও হিসাবে আইছি আর সাহায্য কি। না, আমি পুরাপুরি এক লাইন করি দিয়ার। আচ্ছা। মাত অইছে, টেকা তো উঠিছে না। আচ্ছা। আর আনছলায় কত তার গেছ থাকি? তার গেছ থাকি আনছলাম তো টেকা 40,000। আর সুদে উদে কত অইছে? এখন মনো অয় 75,000-র কম অইতো নায়, ওলা অইযিবো। আচ্ছা, ও সুদ ওগুনে করে বাদ দেওয়ানি লাগবো যেছা করলে। আচ্ছা, আচ্ছা। বুঝছো নি? তুমি গিয়া কইবায়, সেক্রেটারি সাবে কইছইন তুমারে লইয়া। আচ্ছা। ওরা মসজিদ সেক্রেটারি কইছইন তুমারে লইয়া যাইতাম। আচ্ছা, আচ্ছা। তে কইয়া আর তুমি তারে লইয়া আও একবার। আইলে আমি দেখি। আচ্ছা, তে তো হে তো মাগরিব বাদে আইবো। মাগরিব বাদে আউক, আইলে তারে তুমি লইয়া আও। আচ্ছা, তে আপনে বাড়িত থাকবা নি এর আগে? ও, বাড়িত আছি, বাড়িত আছি। আচ্ছা, আচ্ছা। তে কুনুবায় যাইবা না, কিন্তু আমি আইমু। মাগরিবর নামাজ পরে আমি বাড়িত থাকমু, আচ্ছা, আইবা। আচ্ছা। তে এখন আমি যাইগি না কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, ও বেটা রে পাইছি, আই যাউক্কা। আইও, উগু উগু দিও না, আইও, আইও, ও ভাই আও। ও ভাই আও। কিতা খবর, পয়সা? আসসালামু আলাইকুম। আমার খবর কিতা? খবর সবর কিতা? খবর লাইন অইছে, পাইবায়, পাইবায়। কুন দিন ইতা কিলা? টেকার লাইন করি দিছি। ওয়ালাইকুম আসসালাম। ও যে মসজিদর যে সেক্রেটারি, আইন তো অইলা গি আমার ভাই না নি? ও আচ্ছা, আচ্ছা, কুনবালা আনাত যাইতাম তে? ও তো এখন আইজ হাঞ্জা বাদে। এখন যাইমু গিয়া, উন লইয়া আইমু গিয়া। বুঝছো নি? ইস, ই বেটার গেছে কিতার লাগি গেল ই বেটা গুতা? ই বেটা এমনেউ সুদর লাগিয়া মানষরে ধরিয়া বুঝায়। আর ই বেটার গেছে গেলে তো আমার খাল ফালাই দিবো। না রে বাবা, ইতা আমি বুঝি বুঝি না। মানে, তুমারে আমি টেকা দিছি, তুমি অগুনতা আনিয়া দিলাইও আমার। আচ্ছা রে বাবা, ভাই, বুঝছি। আচ্ছা, তে ঠিক আছে, আমি তান লগে বুঝিয়া এর বাদে আমি তুমারে জানাইমু। আর আমরা দুইজন গেলে গি তো অইলো নে, তে আর ইনো তার গেছে গেলে কিতা মারবা রুবা নি? ইতা না, আমি যাইতাম, বুঝা পারতাম না রে বাবা। তুমি গিয়া বুঝর ভাত খাও আর চালানির ভাত খাও, ইতা দেখার ব্যাপার আমার ভাই, না। মরি গেছি। বুঝছো না? আমি লইয়া গেলে আমি ইতা হিসাব কিতাব ইতা বুঝি না। ওটা লইয়া গেলে আর মনে করো বইলে একটা হিসাব আইলো না নি, কতদিন অইছে না অইছে, ইতা নু আমি বুঝি না। আচ্ছা, কইও তুমার, কলা পাতা তা না, কাগজ এখানো যেছা তাত লেখিয়া দিলে ইতা। কলম উলম থাকে না, কলা পাতা তো লেখা যায় আজকাল, বুঝো না নি তুমি? তেবো যাইতায় নায় তুমি। না, আমার টাইম নাই, আমি কত বিজি রে বাবা, বুঝছো না নি? আমি যাইয়ার গিয়া, আমি যাইয়ার গিয়া, যাও তুমি। হ্যালো। ও বাসন উসন তা তো, তুই বারে দেখো কে আইছইন। ও তানরে ফাটির বল্লা থাকি 3 লাখ টেকা দিলাও। আর কাইল কত দিছলা? 4 লাখ নি? ও, আচ্ছা, ঠিক আছে, আমি 10 লাখ টেকার উপরে কেউরে দেইনি। ও, আচ্ছা, তে আর এখন আমি রাখি দেই, জিও দিতাম। আরে মাই রে। তার সামনে যদি রিংটোন ইগু কেউ ফোন করতা, তে আমি বেইজ্জত অই গেলাম অনে। হ্যালো, কে রে বা? আর পাইছো না নি তুমি ফোন করবার টাইম? আচ্ছা, আমি নমাজো যাইতাম, তে আর রাখি দিয়া। কি জাত গফ দিছে বেটা, দেখছো নি? গফর জুশে বেটায় হিসাব পাউরি লিছে, কয় 3 লাখ আর 4 লাখ, 10 লাখ বুলে। কি জাত গাঞ্জা, কি জাত গাঞ্জা গফ দেরা। তাইন ও বাগর নমাজি, ও আদিলকা নমাজি রে, আইজ শুক্রবার মসজিদো বেটা গেছে নি? মাতর লগে বেটায় খালি কয় নমাজো যাইতো, নমাজো যাইতো। ও আদিলকা নমাজি রে। নমাজো দেখছি না। হাছা নি, আর বেটায় মাতর লগে যেসারে খালি কয় নমাজো যাইতো। আমি দেখছি না কুনুদিন নমাজো। রে হায় রে, গাছো অতটা কাটল ধরছে রে, কাচায় পাকনায় মিলাইয়া রে। যদি আমার বউ গুতা থাকতো বাড়িত, খাইলো অনে তো, আমার তো পেটো একটা রুয়া যাইতো নায়। তাই যদি থাকতো, মিলিমিশি খাইলাম অনে। হায় রে, হায় রে, বুঝলো না বউ গুতায় আমার কথা রে, অত বুঝানি কিতাত বুঝাইলাম। আইজ যেন তাই যেন তাইর বাপর বাড়ি আছে রে। গাছর কাটলে দিছাইয়া আমার বরদাস্ত আর না, আমি কিতা করতাম রে। বুঝছত নি? বইয়া টেনশন করের কাটল গাছর গুড়িত। আমরা হিদিন বেটারে বেকার ছিড়াইয়া আরো টেনশনো ফালাইছি। বেটার বউ গিয়া বেটায় টেনশন করের। চলো আইজ গিয়া বেটারে কইমু, আমরার রে বা ভুল অইছে। চলো আও। ও ভাই, ও ভাই। তুমার বউ। এই, এই! আমার খতরায় ছাগলেও বুধবাইছে রে। মানষে বুধবাইলা না, বুধবাইতরায়নি রে। কি জাত মানুষ রে, বুধবাইলা না। আর আমার ইগে তো আর বুঝছেও না, বুঝছেও না। ছাগলে বুধবাইলো আইজ। বুধবাইতরায়নি। ছাগল তনে আপন আর কে আছে দুনিয়াত? আইজ বুঝছত নি রে বেটা, গেছলাম বেটারে বালা কথা কওয়াত, বুঝছত নি? আর বেটায় আমরারে আইজ বুঝলো না, কিন্তু একটা জিনিস দেখলাম আমি, বেটায় তো তোরে কুদাম দিলো দিলো, লগে মরেও দিলাইছলো, আমি বালা মাত মাতিলাম, আর ছাগলর উপরে উল্টিয়া পড়িয়া। আর একদিন এক কাম করমু, বেটারে তো অখন বালা কথা কইছি, আর কুনুদিন বেটারে ওবায় যাউক, হবায় যাউক, যেছাবায় যাউক, ছিড়ানি বেছা বাদ দিতাম না। আর ছিড়াইমু, ছিড়াইমু, দেখমু বেটায় কিতা করতো পারে। আমরা দুগু আর তাইন একলা। হে, ঠিক আছে না নি? ও পাও চুলাইয়া উঠি। ওই, ওই, ঠিক আছে, মাত ফালাইবার না, দেখমু বেটারে, হে। যাই গিয়া, আই যায়। ও চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কিতা অইছে? চাচা, আমার খবর কিতা অইছে? ও, তুমার এগুর খবর, গেছলাম তো আমি সকাল সকাল, ও বাড়ি থাকি আইয়ার। তুমার ও মাতে গেছলাম। এখন তুমার লগে মাতিয়া তো দেখলাম, সারা দুষ তুমারে ফিন্দাইলা, তুমার সারা দুষ ইনো। এখন কিতা মাততাম কইছেন, আর যেগুন দিছলায়, ইগুনতে আর কিতা মাতিমু, আর কিছু দিও আমারে। আচ্ছা, দিমু চাচা, ইতার লগে রইতো না, এখন আপনে আমার খানতা দেখিয়া দেন। দেখিয়া দিমু তো কইছি আমি, এখন সময় লাগবো ইতাত। ইতা তুমি বেজাল মালাইলছো বেশি। তুমি ইতা করতায় না, আছলা বেটি গুতার লগে। না, না, চাচা, আমি কিতা করছি, দেখইন না, আমি সব দোষ দেখিয়ার তা চাচা, আমার কথা যদি আপনাইন্তে বিশ্বাস করইন না, আমার গাঁও গ্রামর মানুষ চাচা আছে। আছে তো দেখিয়া দিমু কইছি, চাচার বায় খেয়াল রাখি, আচ্ছা, বুঝছো নি? চাচা, আমি সব চাচা তুমারে দেখিয়া দিমু, হ্যাঁ? আচ্ছা। আর এমনিও লাইন অইবো, চিন্তা করিও না। জি, আচ্ছা, আচ্ছা, ঠিক আছে, আমি যাই ওখানে। হকল বিচারো চাচায় ঘুরি ফিরি কইন, তানর বুলে মাল লাগে, মাল লাগে। কিবা একবারে মাল দিতাম না, বউর বাড়িত যাইমুগি, যেতা অয় অইবো, দেখমু। ও পাইছি তানে এখন আমি। তুমারে কইলাম নু, তুমার টেকা ইগুন আমার কাছ থাকি নিতায় না নি? নিতাম তো, ইগুন না দিলে কিলা নিমু? নিতায় তে সেক্রেটারিরে আমি গিয়া বারবার আমি কইছি। কওয়ার বাদে তাইন কইছইন, তুমি তাইন আইও, এখন আইছি তে, এখন তুমারে তুকাইয়া পাই না, এখন তুমারে পাইছি, চলো। না, না, আমার টাইম নাই রে ভাই। না, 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 আমার এখন টাইম নাই। না, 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 তুমার পয়সা নিতায় না নি? না, নিমু তো, আমার এখন ও আল্লাহ, মারিলছে রে, মারিলছে, ও আল্লাহ, ও আল্লাহ, মারিলছে, মারিলছে, মনো কয় জানে মারিলছে। ও আল্লাহ, মারিলছে রে, মারিলছে, ও আল্লাহ, ও আল্লাহ, মারিলছে, মারিলছে, মনো কয় জানে মারিলছে। সেক্রেটারি সাব, কউক্কা। আপনে কিছু মনো নিবায় না রে। যে আপনার এলাকাত আমি তো ইয়ং একজন ইমাম। জি অয়, যে কউক্কা। নমাজও এলাকার মানুষ আইন না, ঠিক আছে, এলাকার আইন না, কম আইন অখানো। ইতা তো আমিও মাতামাতি করি, আটি বই। আমরার তো যুব সমাজটা কিছু নষ্ট অইগেছে। রমজান মাস আর। হ্যাঁ। আর এলাকার মানুষ ইতা আইন না মসজিদো, মসজিদ পুরা খালি পড়ি থাকে। না, ইখান তো আমি দেখিয়ার, আমরা মুরব্বি কয়জন ছাড়া তো আর আইন না। যুব সমাজটা নষ্ট অইযার আমরার। জি। ইতারে বুঝাইতে লাগবো একবার। আর আপনেও তো ইয়ং আছইন, জি। তারারে জমাইবা, চেষ্টা করবা। আর বিশেষ করি শুক্রবারে কিছু সময় দাওয়াত দেওয়ার চেষ্টা রাখবা আপনে, বুঝানি। আপনারে লইয়া একবার আমি মহল্লার মধ্যে বার অইতাম, ঠিক আছে? জি, বার অইবা ইতা ইনশাআল্লাহ। আর এখন থাকিয়া মানে আটিতে বইতে যতটা ছেলে মানে পাইমু আর তারারে, জি, জি, আমরা গাঁওর ছেলে ফুলাফাইনতে, তারারে আমরা বুঝাইমু। আর নমাজও আইতা করি একটু তাগদা দিমু, একটু গরম ভাবে কইবা, আপনেও কইবা, আপনে তো ইমাম সাব। জি, জি, জি। আর ইতার লাগি রইতো না, আর অইবো, অইবো, একটা লাইন অইবো। আচ্ছা। আর ইতা তো মাত অইছে না, কিতা? রমজান মাসও ঠিক আছে, ইবাদত করার লাগি মানুষ মসজিদো বেশি বেশি করি থাকতা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। ভালা যাইরা? ই নমাজও আপনারা আইন না কিতা লাগি? পাঁচ ওয়াক্ত নমাজও যাইও, বুঝছো নি? জি অয়। ফজরর সময় উঠিয়া যাইও, মেসাবর কমপ্লেইন অইলো গিয়া। তখন আমারে বিচার দিরা। জি অয়। এখন ইতা জিনিস সুন্দর নি, তুমি তাইন নমাজও আও না, তুমি তাইন যুব সমাজ, তুমি তাইন যুদি নমাজও আও। আমরা নমাজও যাই তো মাঝে মাঝে। যাই তো, আমরা যে সময় মাঝে মাঝে না। দেখো, ফজরর সময় তুমি তাইন সময় পাও না নি, ঘুম থাকি উঠিয়া মসজিদো যাইতায়। নমাজও যাও, মসজিদো যাও, দেখো। আমরা আসর মাগরিবর ওয়াক্ত মিস অয় না। আমার মাত হুনো, তুমি তাইন মাতিও না। মাত অইছে গিয়া, জুয়ান বালাকুর নমাজ আল্লার গেছে বেশি পছন্দনীয়। যে তার এই ঘুমটারে বাদ দিয়া নমাজ পড়িতো পারবো গিয়া উঠিয়া, এটা বেশি পছন্দ। যখন জানো ধরিলিবো, এমনেও তো আর তুমার জানো ধরিলিবো, তুমি লড়তায় পারতায় না, চড়তায় পারতায় না, দুখ পাইরায় লড়িতে, তখন আল্লাহ আল্লাহ কইলে ইটা আল্লাহর গেছে বেশি পছন্দনীয় নায়। কিতা হুজুর? জি, জি, জি। তো ইখান খেয়াল রাখবা, অউ এখন যে সময় যার নমাজর সময় কাটাইরায়, খুব গুরুত্বপূর্ণ সময় কাটাইরায়, পরে দিয়া বুঝবায় দেরি অইবো, দেরি অইবো, তখন দেরি অইযিবো, তখন পস্তাইয়াও আর একদিন 1 মিনিট পিছে নি আনতায় পারবায়। জি, জি, আমরা চেষ্টা করি। চেষ্টা নায়, ও কথা দিয়া যাও তুমি, নমাজো পাইতায়। হুজুর, আমরা মুরব্বি কয়জন ঠেকিলাম নি, তুমাতানর 2 দিন বাদে তো ই পঞ্চায়েতর দায়িত্ব তুমিতাইন লইতায়। জি, জি। আমরা কয়দিন? এর বাদে তুমিতাইন লইতায়, তুমিতাইন পাঁচ ওয়াক্ত নমাজো আওয়ার চেষ্টা করো। আসসালামু আলাইকুম। সবরে লইয়া আইও আরো। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মেসাব মনো কয় এখন কুরেন খুব গরম। শুক্রবারে আইলা মসজিদো, আর আইজ দেখছো নি কত বারাই গেছইন সেক্রেটারিরে লইয়া। আমি চিন্তা করিয়ার, বিচার দেওয়া আরম্ভ অইছে। ও, তো অখান তো কই চিন্তা করিয়ার। এখন ইলা যুদি চেক দেইন, তে তো নমাজো যাওয়া লাগবো ভাই। নমাজো যাওয়া লাগবো, এছাড়া তো রোজা মাসও আইছে। ও, রোজা মাস তো আইছে। অ্যাকচুয়ালি কিছু খাল পাল্টানি লাগবো। ও, আর কিতা করবায়, এখন কষ্ট মষ্ট করিয়া মানে যুদি দাইম করিলিতাম পারি পাঁচ ওয়াক্ত নমাজ, তে আমরারও লাভ। ও রোজা মাস আছে, এক মাসে তো আশা করি দাইম অইযিবো। মাত ঠিক আছে। অয়। এখন আচ্ছা। চেষ্টা করমু আমরা নমাজ পড়ার লাগি। অয়, অয়, অয়। আচ্ছা, ঠিক আছে, যেতা অউক। আমরার তো বালা, হ্যাঁ? নমাজ পড়লে আমরা দেখা দেখি আরো 10 জন যাইবো। যাইবো, ঠিক আছে, গাঁওর সারারে নেওয়ার চেষ্টা করমু আমরা, হ্যাঁ? ঠিক আছে। কইমু মানষরেও আমরা নমাজো যাইতাম। আচ্ছা, ঠিক আছে, আমরা যাই। আমরা গাঁওর যেন মাস্টার সাব, জি, জি। মাস্টার সাবর লগেও মাতিমু। জি। তানে কিমান পাইতাম পারি রাস্তা তো। জি, জি, আপনে মাতইন, জানি আরে। অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও, আপনার মাত মাতাত আছলাম, হায়াত লম্বা আছে। আচ্ছা, জি, আচ্ছা, কউক্কা। সমস্যা অইছে কিতা জানইন নি? সমস্যা অইছে, এখন ইমাম সাব তো, নতুন ইমাম সাবে এখন কিছু কমপ্লেইন কররা। আচ্ছা, আমরা কিতা গাঁওর বিষয়ে। সমস্যা? আপনারে তো আর জুহর ও আসরর সময় পাওয়া যায় না। ও, আমি তো আর স্কুলো থাকি, জুহর আসর যাইগি স্কুলো, আর তো ফজরো তো আপনারা তো আমারে পাইন তো ডেইলি। পাই, ঠিক আছে। এখন মাত অইছে গ্রামর বাকি যেরা, এরা কিতা আর নমাজ পড়তো না নি? এখন হুজুরর কমপ্লেইন অইলো গিয়া, রমজান মাস আইছে আমরা। জি অয়, তো আই যায়। ও, রমজান মাসও আইছে, এখন তো সব নমাজো আইতা। অয়, সব তো। আর ইটা তো সুন্দরও অর না, মসজিদটা খালি খালি, ইটা তো এখন অউ বিষয় লইয়া একবার একটা মিটিং করা লাগে। আর আমরা সবে মিলিয়া বারইয়া আটি আটি কিছু মানষরে বুঝাই, নমাজো আউক্কা সবে, রমজান মাসর লাগি। প্রত্যেক রমজানো দেখছইন না নি, ফার্স্টর তেরাবিত দেখবা পুরা মসজিদ ভরা। জি, জি। বাদর তেরাবিত দেখবা এক সফ গেছইন গি, বাদর লাস্টর তেরাবিত দেখবা এক সফ রইছইন। জি, অয়। তে ইলা অইলে তো অইতো নায়, কিছু বদলি আমরা বদলার চেষ্টা করি। জি, অয়। অখন খেয়াল আবার, তে আপনে কুন সময় সময়? রবিবারে নি? রবিবারে আমি ছুটি পাই। রবিবারে স্কুল বন্ধ আছে। রবিবারে বারই আমরা। আচ্ছা। জি, যাউক্কা, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। গরম লাগে রে, এত গরমর মাঝে বাতাস উতাস কিচ্ছু নাই, বই রইছি অনো। আচ্ছা, হে তো দিলা টেকা 1000, আর তার হউর বাড়িআলায় দিলা 2000। কুনবায় মাতিতাম, কও চাইন, কিচ্ছু বুঝ পাইয়ার না। তারে বা কিতা বুঝ দিতাম বা হিতারে কিতা বুঝ দিতাম, কও চাইন। ও চাচা। কিতা অইছে বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, চাচা, তারা তো বেলাইনে যাইতরা গিয়া। কিতা কও? চাচা, মনে কয় আমারে হারাই দিবা। আমারে তারা কেসিত যাইতরা গি জেলো হারাইতা করি। তুই অত চিন্তা করিস না বেটা, তোর চাচা আবো দুনিয়াত আছি। চাচা আছি, চাচা ই মাতো যখন হামাইছি, এক সাইড লইয়া ছাড়মু। যা বেটা, বাড়িত যা। বাড়িত যা, টেনশন করিস না, আমি আছি, যা। যা, আমি বাদে দেখমু, যা, আমার উপরে যা। তোর কিচ্ছু অইলে আমি যাই, যা।